คือเท่แท้ สวัสดีเด้อพี่น้องป้องปายเบิดสู่ผู้สู่คน พี่น้องยินดีต้อนรับเข้าสู่ช่องสองผัวเมียหาอยู่หากิน บ่ได้มาบ้านนาหว้าเหิงละพี่น้อง จำบ่ได้ว่าล่าสุดตั้งแต่วันใดมื้อใดเดือนใดพี่น้อง บ่ได้ลงมาหาแม่เสี่ยวตุ้ยนี่ จนแล้วงานแล้วจนว่างพี่น้อง ว่างแล้วก็เลยพากันมาเล่นมื้อนี้พี่น้อง ลงขึ้นปากซองมาหว่างกี้นี่ ขึ้นปากซองกับกินคงกินข้าวกับสองเฒ่าพี่น้อง แล้วก็เลยลงมาพี้เลยพี่น้อง แวะเอาน้ำให้หมูในเฮือนก็เลยลงมา มื้อนี้ก็สิเป็นอากาศแบบครึ้มๆ พี่น้อง ครึ้มฟ้าครึ้มฝน เย็นอยู่ได๋พี่น้อง บ่ได้ลงมาเหิงละปิด อีหยังแวบๆ นั่น พี่น้องมาเบิ่งพี่น้อง แม่เสี่ยวตุ้ยลาวถอยตั้งใหม่โตใหม่พี่น้อง ไผซื้อให้แม่เสี่ยว ไผซื้อให้เจ้า นี่แหละเจ้าของเฮือนนี่แหละ เจ้าของเฮือนซื้อให้ เจ้าของเฮือนซื้อให้ คืองามแท้ คืองามแท้ล่ะ เอาใส่ว่ามันว่างนั่นได้ ลงมาเทื่อหน้า หมูกระทะได้ คือห้องอัน ยาไว้แล้วบ่ได้ นั่นน่ะบ่ เอายา เอาแดงนะ ไปเบิ่งแล้วมื้อนี้เฮ้ย เอาแดงนะ ไปเอาเข้าห้าโลกโจรเขาก็ไปปิ๊บเขาก็ เจ้ามานั่งพี่ซะ เฮ็ดบงเฮ็ดบดก็บ่ได้บ่ บ่มีบ่ ตี 2 ตี 2 บ่นี่นะ เออ เฮ็ดนั่นเต็มถ้วยอยู่นั่น ใส่ โอ้ อันเดี๋ยวเอามาเบิ่งดูเฮ้ย ไปหาเฮาใส่ นี่อันนี้ บ่าวซ้อนนอนหน้าเพิ่นก็มาเล่นนำพี่น้อง สบายดีพี่น้อง ให้สิกล้ากินซ้อน สองเทื่อออกแล้วอันนี้นะ เอาไปวัดเนาะ เฮ็ดอันนั้นนะ เฮ็ดบดตีนนะ เฮ็ดบดล้างตีนนะ สองเทื่อออกแล้ว มันบ่ได้แม่นเฮ็ดบด เห็ดขาว เห็ดอันนี้มันคือเห็ดขาว เห็ดนี่ดอกน้อยๆ ปากซองบ่คลิปเก่าบ่ มานี่แล้ว แล้วก็ลงมาเลยเด้ แล้วก็ ลงมาแล้วก็มานี่เลย มานี่ มาเล่นนำแม่เสี่ยวตุ้ยบ่ได้มาเหิงล่ะ บ่ได้พ้อกันจักปีจัก บ่ได้พ้อกันจักมื้อจักเดือนล่ะ ลงมาฮอดหว่าตำกินแล้วล่ะ จะแม่น หาติดต่อรับอันพ่อค้าขายหมูซะกัน นี่เด้ บ่าวซ้อนเด้ ลาวบ่รับซื้อติ แล้วของกันซ้อนกับขายยกเลย ก็ห้างเอามาเออ นะ บ่ได้เลี้ยงต่อแล้วบ่เจ้า ถามพันยกจะโป้มาซื่อๆ ไผ ผู้สิมาเอาหมูก็ได้ ไผ หมูบ่เป็นละ แต่หัวโป้มือมาน่ะ มันหมายความว่าแนวใดนาง หมูบ่เป็นราคาไปแล้ว มันง่ายเกินนี่กะติอีกแล้ว ห้องไอ้แขกก็ยังสอง ยังสองโตผู้บ่าวนะ ตัวใหญ่นะ บ่ได้ไปหาของกระป๋องกระป๋อมบ่ ของเราแพงมัน บัดยามหมูเป็นราคา ผัดบ่อยากได้ตัวน้อย อยากได้ตัวใหญ่ สิแม่นแม่ค้าแต่ดับไตวายนี่ อลีได้แทนที่สิว่าอยากได้ตัวใหญ่ ลงกว่าแต่งัวควายเด็ก มาไอ้เปิ้ลเขามีทายบ่วังกินเนี่ย กินไปแต่แซ่บทุกคนบ่แม่นเมีย ให้เตอร้อยนะบ่ บ่แม่นเมียถือพาบ่ จังว่าพาเมีย มีแต่ว่าเมียเป็นกระเพาะ เป็นกระเพาะเสีย เมียเพิ่นนั่นถือพา สิได้น้องบ่จัก เพิ่นเป็นส้มแทนเมียนั่น บ่ใส่ มันเบิด มันเบิด ตัวต่ำใส่ต่ำเนาะ ตอนเว้าว่าเมียลาวถือพาลาวยิ้มอยู่ได้เฮ้ย จักว่าลาวบ่ทันละเปิด ลาวบ่ทันละแต่บ่จัก บ่ทันอยากบอกบ่จัก ถือพาดิจ้ะ คันบ่ค่อยถือพานี่ โอ้ย เขาสิบ่แห่บ่ปะ อีน้อย 2 ล้านปลายละได้ จ้า ก่อนอื่นก็ต้องขอบใจพี่ยัง พี่ยังบ่ได้เอาเงินให้พี่ทีเนาะ ต้องขอบใจพี่ทีที่เพิ่นให้ พี่ที ให้เงินมา พอได้ไปซื้อข้าวเบาแข็งวันนี้ ซื้อข้าวละ 50 ไปเถอะ เพื่อปลูก ได้เพิ่นเนี่ยมันออกนอกออกแนวเลย ลงทุน ต้องลงทุนแหม เงิน 200 น่ะกับเพิ่นน่ะก็ไปซื้อแนวมันออกเป็นออกนอกออกแนวอันนี้ได้ค่าค่า เนาะ มีค่าหลาย มีค่าอีหลี เป็นคนมี เงิน 200 น่ะก็มีค่าอีหลี เป็นอะไรไม่ย้าย ว่าจังได๋ นกกระทงกระทาเจ้าน่ะเลิกเลี้ยงเลยล่ะบ่ ไข่เคย อยากได้ไข่มันอยู่ได้ อยากกินไข่ สิเอาลงมา บ่ค่อยบ่มีเงินก็ให้เฮ็ดอยู่ ยังมีเงินอยู่บ่ ยังมีเงินจ้ะ อ๋อ ช่วงนี้ยังรวยอยู่ ช่วงนี้ยังขายหมูยกออกเบิดเด้ สิไปเอาจ้างเอาพักยุมเพิ่นว่า ไปสังฆทานชายวัด บ่มีคนมาขายกระโปรงกระป๋อมบ่แม่เสี่ยว อ๋อ มึงก่อนเขา อได้หนึ่งใส่ พอได้ยินเขานั่นแหละเว้านะครับ ยายตุ้ยพาไปเอาตอนใดแหละ อากาศดีอยู่จักหน่อยแหละไป ทางจะเหงามันไปลงรถ แม่นอยู่มื้อนี้น่ะกึ้มมึงนะ ไปหาเอาดอกผักติ้วมาให้นั่นซุปให้กิน มาให้ป้าเสียซุปให้กินก่อน มื้อนั้นลาวซุปแซ่บแซ่บ หาไก่ยังผักติ้วแถวอ้อมแอมเฮือนบ่ได้อึด คันผักติ้วน่ะบ่ได้อึดเด้อ มันบ่มีดอก เอาดอกมันบ่ไปซุปนะ ดูเอายัง กะดอกมันน่ะแหละ เห็นปานนี้เอามื้อนั้นมีแต่ดอก ดอกซากุระ มันน่ะแล้วซุปจะว่านี่ก็ตัวลูกนะ พี่น้อง หมากพริกลาวสมางามคักแท้ งามแฮงหมากพริกลาวน่ะ ขึ้นมา ฮะ ใบมันขึ้นมาแล้วมันเป็นแมงอยู่หมากพริกอันนี้นะ อยู่ในสวนน่ะกะดกดก ต้นส่ำนี้แหละ ต้นน้อยๆ ต้นส่ำต้นนั้นน่ะดกดก อยู่ในสวนนั่น บัดใหญ่ขึ้นมาแล้วมันเหี่ยว มันอันนี้ลงหมากพริกอันนี้นะ แต่ว่าสิได้กินอยู่มื้อ อันนี้นะ อันนี้นางใส่ปุ๋ย บ่ได้ใส่ฝุ่น บ่ได้ใส่ปุ๋ย บ่ได้ใส่ฝุ่นใส่ปุ๋ยหยัง มันก็สวยขึ้นมาเลยค่ะ ผักเสริม ผักเสริม ผักเสริมแต่ปีกายมันก็ขึ้นมา เต็มเลยพี่น้องผม มันเกิดเต็มหมดเลย โอ้ โคตรงามเลยผักพริกนางนะ ส่วนผักบัวนางอ่ะ นางถอนเบิดแล้ว นางเอาไปปลูก ถอนเอาไปปลูกผักบัวเลย อ๋อ อันนั้นแต่ซุ้มนั่นซุ้มเดียวจ้า สีไปเอาผักอีหุ่มพี่น้อง ส่วนนี่นะบ่เป็นบ่ หน่อไม้นะ หน่อไม้บ่มีหน่อบ่ แต่แม่ซื้อคน มันบ่ได้ นั่นข่อยบ่ได้ตัด ข้าวเดียวแล้วบ่ได้ประกบหมู่เด็กน้อย แล้วก็กูมื้อนี้ก็เริ่มดังเลยครับ บ่อยากว่าเอาน้ำข้นเลยจะเป็นระดับ เท่าใดคลิปเพิ่นเท่าใดอัน คลิปคันบ่ได้ดังดอก 2 ล้าน 5 ละมั้งตอนนี้นั่น คลิปเพิ่น สิ 3 ล้านละ เออ มันขึ้นไวเด้ เอื้อมันได้เงินได้คือบ่ บ่ได้ บ่ได้ ยังบ่ได้อีก แต่เอาบ่แน่ได้คลิปมันแตกจังสิ มันสิผ่าน ขึ้นปากซองอะก็มีแต่คนถามอีน้อย คนขอถ่ายรูปว่าซั่น แห่งบ่ได้แต่งหน้าแล้วมึง บ่ได้แต่งหน้า อ้ำเจ้าเจ้าก็บ่จื่อแล้วนะ อ้ำเจ้านี่บ่ ข้อยก็เบิ่งคลิปยาเจ้านี่ สาวๆน่ะ เขาแซ่หลายหลายมื้อวานนี่นั่น คือบ่แต่งหน้าก่อนสิไปจะเป็นคนดังเลยเนาะ มันสิมูกันไปยืนเอาน้ำใส่ให้ซื่อๆก็แม่น เหม็นยำย่างกายซื่อๆหมูโลดนี่เหม็นโลดย่างกายไปนะ แซ่บเด้ เจ้านะหมูก็เลิกเลี้ยงแล้วบ่าวสอน จ้า เลิกเลี้ยงแล้วจ้า น้ำกินมันน้ำกินจุ่ย นี่เด้ ยังแต่แม่นางนี่ยังเลี้ยงหมูอยู่ สมแล้วนะจ้า ฮะ แต่ว่าบ่ติดดอกคะแนนเบิ่ง สมแล้วหมูนาง เอาสมแหละ บ่ติดดอกเนาะ จ้า ยังแต่ผู้เจ้ายัง มันได้เลี้ยงเจ้าของนี่หมู หมูน่ะเซิร์ฟเลยจ้า ยังแต่ผู้เจ้า เปลี่ยนเลยจ้า เบิ่งเนี่ย มีแต่บักบินมาเด้อเดี๋ยวนี้นะจ้า เปลี่ยน เอา มีบ้านดงจ้า เดี๋ยวนี้นะ ฮะ มีผู้บ่าว แฟนใหม่อยู่บ้านดงจ้า อี๊ด ว่าได้บักผู้ไทย เออ ใส่ขอเบิ่งหน้าตาในบ่อลี แต่คนมันส ถ่ายลงใน วย กลุ่มมันดิ แต่คนมันสวยนะ ในกลุ่ม อีน้อย มึงคือสิแพ้นางแท้ บ่ได้สละฮักเดียวใจเดียวแล้วซู แต่คนมันสวยนะ จำว่าดาวใจเดียวแล้วจำว่าใส่นี่แหละ ใส่เลยวะ เศร้าเจ็บแล้ว ไต่นุ่มน่ะเศร้าเจ็บแล้ว ยังเลย บ่ได้ให้เมือกันยังว่าบ่ได้ให้แต่น่ะเมือให้อยู่เป็นหมู่ ซุมเล่ซุมนั่นน่ะก็อยู่เป็นหมู่นางนั่นเป็นว่าสิเอาไปอิสาเว้ยก็เป็นไปได้ร่วมงาน เอื้อ ใส่คนเมาแล้วบ่เมือบ่เมือบ่เมือ ตอนบอกมันบ่มาบ่ไปว่าเพิ่นว่า แต่สิเด็กๆก่อนสิแจ้งครับเอ้าไอ้แจ้งเมื่อแล้วบ่เฮ้ยมันเป็นนานดีเพิ่งถึงไหนมันเป็นนาน เอื้อย เอื้อยแต่น่ะเมื่อตี 4 บ่ 4 โมงบ่ รักษาไอ้ดุยเด้ว่าไอ้ดุยออกไปไอ้ดุยออกได้เดี๋ยวซุปเปอร์ก็จับรถไปรถมัน เมือบ่อยู่ เอา ดี โตะเอาหยังไปควางรถนั่งด้วยหยังวะ เฮาว่าสิมาม่วนนำลาวรอบสุดท้ายบัดนี้กะผัดว่าเขาไปนอนเฮาก็หลับบัดนี้เฮาก็บ่อยากออกมาแล้วบัดนี้เฮาเขาไปนอนนั่นเฮาเมื่อย บ่ได้ว่าอยากไปงาน ทำงานตัวเองว่าอยากม่วนกับน้ำม่วน บ่ได้หรอก อันนั้นน่ะบ่ได้ รองานหลานสาวนางอยู่เดียวนี่นั่น ขนาดงานวันเกิดนี่ก็ยังบ่ไหว สิมีงานต่ออีกแล้วอีน้อย งานไผ งานหลานสาวนางนั่น ไผนกบ่ น้องนก ลุ้นอยู่เฮ้ย ลุ้นอยู่ใดเว้าอยู่เฮ้ย ว่าเป็นตาเมื่อยแต่ กระซิบกระซิบอยู่ ยังว่าลุ้นอยู่ แม่ก็ลุ้นอยู่ ถั่วจะโบงไว้คัก เนาะเฮ้ย มันเรียบร้อยหมดแล้ว แล้วยังจะหันมารับคนนั้นเด้อไปตอกตะปูไว้แล้วแล้วไปม่างออกเด้อ บ่ เราบ่ให้ม่าง สิ ปานนี้ ว่าไว้เนี่ยมันกระดอก แต่ว่าไม้โคผ้าข่อยก็ไว้ แต่ว่าแต่ก่อนจะเฮ็ดเฮือนเด้เนาะ เออ ซื้อมาให้ ไม้มงซีบ่แม่นบ่ กูสียา ไม้มงซีก็ยายมันยังดี แล้วไม้มงซีก็ซื้อโพดมันดอกไว้ เออ ไม้มงซีก็เรียก เป็น 200 ประเด็นนะ เขาซื้อมาก่อนในเฮือนน่ะมีแต่ไม้มงซีนี่แหละ ไม่เห็นรางของมูเลยแต่ว่า โอ้ย ขนมมันละลายในปากมันก็แซ่บเนาะ ต้องไปตีออกอีก ตอกจนจ้ำ เมซิ ตุยๆ ตอกจนว่าจ้ำ ตอกตะปูใส่นะ สองบ่ ต้องไปตีออก มันสิบ่แตกบ่ สองเนาะ มันสิบ่แตกติ งัดเอา เอื้อกับน้ำบ่มาบ่นี่นะ ยังสิรอขายเป็ดอยู่ เรายังสิขายเป็ด 10 บาทแล้วก็ถือเลข นางถือเลขอีกแล้ว มื้อวานนี่นางสมาดวงดีแท้ช่วงนี้นะ 58 นั่นน่ะบ่ได้ยา แต่มื้อใดก็เว้าลำไร 58 เอาน่ะ ซื้อเลขบ่เบิด ซื้อเบิดอัน 18 อัน 9 เอิ้น 98 อันละ 58 อันบ่ได้ซื้อ อันนั้นนั่นแหละ ตัวมันสิบ่ถือ คือเลขช่องหูนั่นแหละ แล้วก็ซื้อแต่ 26 เราบ่ได้ซื้อได้ บัดอันซื้อกลับนะกลับ หากบ่ซื้อเมิดน้ำ เมาน้ำน่ะ เราบ่ได้ซื้อเมิดน้ำไหน เราซื้อกลับไปกลับมาเลยยาเลยนี่เรา ก็นั่นแหละ บัดข้ามันสิถือนำ เอาข้ามันสิบ่ถือ มันก็ออก ก็ว่านั่น ในน้ำ มันซื้อเมิดน้ำมันซ้อน มันแม่นยังในนางบ่จักเลข ก็เลขงูนั่นก็ถามข่อย ผีโตมันน่ะโตยังนั่น นางว่า 29 69 ก็ทั้งซื้อ ข่อยน่ะฝันเห็นปลาเลย แล้วก็เลยซื้อ ก็บ่ฮ้องบ่ ซื้อเลยนะ เบื่อแล้ว ซื้อหัว 5 บาท ผักอีลุ่มจนโป่งล่ะพี่น้องเอ้ย จักจั่นยังบ่ฮ้อง ผักป่ากะป่งเบิดล่ะ ตลาดก็ยัง ผักตงผักติ้วกะป่งเบิดล่ะ แต่ว่า คุณถ้าก็ตกบางทีได้จะนำมันก็บ่ จักจั่นคือบ่ฮ้อง แต่เก่าน่ะปุนวันที่ได้จักจั่นฮ้องอยู่ ชวดชวดแล้ว แล้วก็แมง แมงหยังนะที่เฮาไปเอาน่ะ อยู่ได้หั่นน่ะ แมงแข้งหยังนะ แมงแข้งคัด ยังก็ยังบ่มี แมงขี้ไห้ก็บ่มี ปีนี้นะ หากแต่ว่า ว่าไผบ่ใหม่ป้าก็ไปมื้อนี้ใหม่ทอดๆ นี่แท้นะ เข้าใจบ่ เขาจูดบ่ ว่าก็บอกบิดว่าจะไปจอด แต่เทศแต่ว่า ไปจอดรถบ่ได้เล่นน่ะ เล่นรักมันมาบาดควันไฟโดนตัวอยู่ก็จะบ่ใหม่รถว่ะ ฮะ ว่าหยัง เออ อีน้อย สองเฒ่านั่น หวยกะถืก เป็ดกะได้ขายมื้อนี้นั่น มันก็ได้ขายคือกัน ขาย สมาโพดแท้อีน้อย มาซื้อเป็ด มึงก็ สองโต มึงก็บ่อยากแซวแน่บ่ ขายเป็ดซื้อเป็ดนะครับ เออ เขามีแต่ผู้เดียวกันนั่นล่ะ เออ นั่นเด้ รู้สึก ขายเลาะขายมีไปเลย ก็บ่ได้อิจฉาผู้ดอกนะ บ่ได้อิจฉาจักนิดเลยเนาะ จิ๊บจิ๊บ ได้สิถามเลยว่าบ่เลี้ยง เฮ้ย ไปช่วยกินมันแล้ว เออ กินมันแล้ว บ่เลย อ่ะ แม่จิ๊บจีนออกแล้วนะครับ ไปโค้งมือเจ้าหรือมือคืนนี่ได้บักลายแล้ว บ่เลย เอาแม่นติ ไผได้เอาให้ เอาอะ ขายให้เฮาแน่ เฮาอยากกิน เอามาใส่ เขาขั่วเบิดแล้ว เขากิน โอ้ย ไปหาขัดก็ยังกลางคืนนะ ผู้ บ่แซ่บ มันเบา คันกลางคืนนะ มื้อเช้ามันจะแน่น เฮาเปิดว่าจังไปหา เออ มื้อเช้าแล้วมันแน่นตึกอยู่ได้ คุยเดียวกับเขากิน คุยขี้ควายนะแห้งกับมาก ถ้ามันมีควายนั่น ควายขี้ควายน่ะ มันสิได้หลายกว่า โอ้ย แถวบ้านอะไรอยู่ แถวบ้านมันบ่มีควาย ว่าแต่ปีกจะมันสิเอาขี้มาแต่ใส่หยาดมันบ่ได้ ปลูกกินขี้ดินอยู่หั่นบ่เฮ้ย เหลือแต่กระดูก ไปเบิ่ง เอ้ย น้องผมบ่ได้อาบน้ำบ้านน้ำเมือง ปีบางนี่ไทยอยู่ ไทยได้บอกไทยก่อนนะ บัดฮอดยามลงนามา มันสิมีแฮงไถ ซะ ควายผู้ไทยน่าจะเก้าอีเฮาล่าแล้วมันตายเมียแล้ว ตายแล้ว ตาย มันตายแล้ว ไปซื้อควายเถิกน้อยจ่อยๆ เขามาดึงไถ เขาดึงได้นั่นเด้ ครับ ตายจริงๆ ซื้อนั่นเด้ มาแหนดิน บ่มีหน้าแหนแล้วมันตาย สรุปสิไปไสนี่ ไปอยู่หม อยู่ต้นหม่องเก่านั่นนะ กินมาในมือนี่แหละ กินเลยสักคนจะใส่ซุปมือไว้นะ เกต นายช่องหอกว่าเป็นคนโกงนะ อ๋อ หมายความว่าจะได้ดีนะ เออ ว่าชูนิ้วกลางขึ้นมาเท่าไหร่ เออ เรียกมาหาหมู่ก่อนว่าชูนิ้วกลาง เออ อยากไปเบิ่งเฮ้ยเนาะ มาดูอะไรเกตนะจ๊ะแม่เนี่ยมือกดกดจับเป็ด ลูกแม่เขาเฮ็ดมันใส่ชุดเดียวสิไปโรงเรียนแล้ว มันลูกเลยไปจับอยู่ อยากฮู้ว่าได้พี่น้อง ไปพี่น้อง เฮาสิไปหาเก็บพงเก็บผักปงผักป่ากันพี่น้อง ไปวิทย์แล้วไปจับมันนี่บ่ อยู่ไสอยู่ไสเนาะพี่น้อง กะมารอเบิ่งพี่น้อง บ่าวสอนเพิ่นก็สิไปนำพี่น้อง เพิ่น ว้าว ข่อยนี่เป็นคน เอาแม่นบ่ จ้า เพิ่นนี่ อยากกินอยู่ได๋ ปีน่ะก็รู้สึกว่าแซ่บๆ อยู่ ผักอีหุ่มนั่น บ่ได้กินเหิงล่ะ เอามาเฮ็ดน้ำพริกเนาะพี่น้อง เฮ็ดน้ำพริกหนึ่ง แล้วก็เฮ็ดน้ำพริกปลาทู หรือว่าเฮ็ดน้ำแจ่วหมากเล่นจังซี้เนาะพี่น้องเนาะ ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ขอบคุณทุกการรับชมเด้อ ฝากดูโฆษณาเด้อพี่น้องเด้อ จะไปเบิ่งกัน ไปละพี่น้อง สวัสดีครับผม เออ